సో వెల్కమ్ బ్యాక్ ఎవ్రీవన్. ఆల్మోస్ట్ 6-7 మంత్స్ తర్వాత వినయ్ అదర్ ఈస్ బ్యాక్ అగైన్. మొత్తానికి ఆల్మోస్ట్ ఒక 5-6 మంత్స్ తర్వాత మళ్ళీ వీఆర్ ప్లానింగ్ ఎ ట్రిప్. సో ఆల్మోస్ట్ ఇప్పుడు టైం 11 అవుతుంది. సో అర్ధరాత్రి నైట్ 11కి వీఆర్ స్టార్టింగ్ ఎ ట్రిప్. సో ఇది అన్ఎక్స్పెక్టెడ్ అనమాట. ఆల్మోస్ట్ ఈ గ్యాప్లో ఒక 3-4 వీడియోస్ తీసినుండే, బట్ ఎందుకో అప్లోడ్ చేయలేదు. సో అనంతగిరి హిల్స్, లక్నవరం లేక్ అండ్ 2 అదర్ చిన్న చిన్న ప్లేసెస్వి తీసాను, బట్ అవి అప్లోడ్ చేయలేదు. సో బట్ ఇప్పుడైతే షూర్ ఇది ఈ వీడియో అప్లోడ్ చేస్తా. సో నైట్ 11కి మనం ఇక్కడ స్టార్ట్ అవుతున్నాం. సో ఆల్మోస్ట్ ఒక 3 అవర్స్ అయితే మనం అక్కడికి అనుకున్న స్పాట్కి రీచ్ అవుతాం, 3 to 5 అవర్స్లో. సో ఎక్కడికి అన్నది ఇంకా డిసైడ్ అవ్వలేదు, ఎందుకంటే 2 ప్లేసెస్ ఉన్నాయి. సో ఏదర్ నార్త్ వెళ్ళినా సరే 250 కిలోమీటర్స్ వస్తుంది, ఏదర్ వెస్ట్ వెళ్ళినా సరే 250 కిలోమీటర్స్. సో సూర్యాపేట నుండి నార్త్ అంటే అరౌండ్ ఆంధ్రప్రదేశ్ 250 కిలోమీటర్స్ దగ్గర ఒక ప్లేస్ అనుకున్నాము. ఆర్ఎల్స్ ఇక్కడ నుంచి మళ్ళీ వరంగల్ అవతల ఇంకొక 250 కిలోమీటర్స్ దగ్గర ఇంకొక ప్లేస్ అనుకున్నాము. రెండిట్లా ఏది అన్నది ఇంకా డిసైడ్ అవ్వలేదు. సో ఇప్పుడు మేము స్టార్ట్ అయ్యి సో ఒక చాయ్ కేఫే దగ్గర ఆగి సో అన్నీ డిస్కస్ చేసుకొని ఏదర్ నార్త్ ఆర్ వెస్ట్ రెండిట్లో ఏదో ఒకటి డిసైడ్ అవుతాం. సో ఇది యాక్చువల్గా ప్లాన్. సో నీళ్ళ క్యాన్, రేపటి ఫుడ్కి చపాతీలు, ఇంకో చేసిన చపాతీలు ఎందులో పెట్టినా ఆర్డర్ టేబుల్ మీద ఉన్నాయి. చేసిన చపాతీలు, ఉప్పులు, పప్పులు, గిన్నెలు, సాప. సో ఒక చిన్నపాటి సెటప్ అయితే సెట్ చేసుకున్నాం బ్యాచిలర్స్ కాబట్టి. సో బేబీ మన కారు తిప్పేస్తున్నా, అసలు ఆగుతలేదు. సో ఇప్పటికే లేట్ అయింది అని సావ కొడుతుండు. సో గ్యాస్, లగేజ్ బ్యాగ్స్, సో రేపు ఉంటాం కదా, సో రేపటికి బట్టలు అండ్ సాప, ఎవ్రీథింగ్, టవల్స్ అన్నీ సెట్ అయిపోయినాయి. సో మనం స్టార్ట్ అవ్వడం ఒకటే లేట్ ఉంది. సో మొత్తానికి మన రైడ్ స్టార్ట్ అయింది. బేబీ ఈజ్ ఆన్ డ్రైవింగ్. అన్నం ముందు మన పెద్ద మనిషి పరమేమో ల్యాప్టాప్ ముందు పెట్టుకునేమో షోకేస్ చేస్తున్నది. ఇట్లా మళ్ళంగా డీపీ పడుతుందో చూడరు ల్యాప్టాప్ మీద షోకేస్ చేస్తున్నామో, ఏం నొక్కుతలేడు. సో అన్ఎక్స్పెక్టెడ్గా మన బోర్డ్ మీటింగ్ అనుకోకుండా కార్లోనే అయింది. సో నార్త్ ఆర్ వెస్ట్ అనుకున్న దాంట్లో వెస్ట్ సెలెక్ట్ అయిపోయింది. సో ఆల్మోస్ట్ ఇక్కడ నుంచి 259 కిలోమీటర్స్. సో ఇప్పుడు టైం 11:37. సో ఆల్మోస్ట్ ఎర్లీ ఇన్ ద మార్నింగ్ 3-4 కల్లా చేరుకుంటాము. సో 3-4 కల్లా చేరి పెద్ద చేసేది కూడా ఏం లేదు, కార్లో పండుకోవటమే. కానీ కొంచెం ఎక్సైట్మెంట్ తోటి ముందలే బయలుదేరుతాం. లక్నవరం వీడియో అండ్ రీసెంట్లీ 2 months బ్యాక్ అనంతగిరి హిల్స్ వీడియో, వైజాగ్ కాలనీ ఫుల్ వీడియో అండ్ కేఫేస్ వీడియో. సో ఎవ్రీథింగ్ వాజ్ నాట్ అప్లోడెడ్. సో ఎందుకో అప్లోడ్ చేయలేదో నాకు కూడా రీజన్ తెలియదు, బట్ ఆల్మోస్ట్ 5-6 వీడియోస్ అయితే ల్యాప్టాప్లో స్టిల్ ఇన్ పెండింగ్. సో అవి అప్లోడ్ చేయను ఇక. సో డైరెక్ట్ ఈ వీడియోతో మళ్ళీ రీస్టార్ట్ చేస్తా. సో లొకేషన్ ఏంటిది అన్నది మాత్రం చూపెట్టిన రేపు ఎర్లీ ఇన్ ద మార్నింగ్ గెస్ట్ చేయండి, చూడండి. సో సచ్ ఏ సెక్సీ లొకేషన్ అనమాట. సో ఫస్ట్ ఎక్కడన్నా పెట్రోల్ బంక్ ఆగి డీజిల్ కొట్టేయాలి. లైక్ సో ఒక 30-40 కిలోమీటర్స్ రాగానే వి రీచ్డ్ ఏ బంక్. సో ఐ థింక్ ఇట్స్ భారత్. సో లెట్స్ గెట్ అవుట్ రేట్స్ అండ్ ఎవ్రీథింగ్. ఎంత కొట్టిస్తామంటావు? సో రేట్ వచ్చేసి 97.24, 4,000 కొట్టాను. సో 420 అంట, 4,020 రూపీస్. సో 4,020 రూపీస్ ఫిల్ చేయబోతున్నాం ఇందులో. 0 ఈజ్ హియర్. ఏం పేరన్నా మీ పేరు? మళ్ళీ చెప్పండి. చేస్తురేడా యాక్చువల్గా 4,000 అని చెప్పినాం, కానీ 3,849 దగ్గర ఫ్యూయల్ ఈజ్ ఫిల్ అప్. సో కంప్లీట్గా ఫిల్అప్ అయిపోయింది ఫ్యూయల్. సో నో స్పేస్ లెఫ్ట్. సో ఆల్మోస్ట్ 40 లీటర్స్. సో ఇక్కడ నుంచి స్టిల్ 220 కిలోమీటర్స్ లెఫ్ట్. సో సీరియస్లీ లైఫ్ ఈజ్ నాట్ సేమ్ ఫర్ ఎవ్రీ వన్. సో మేము ఇలా ఉంటే దే ఆర్ వర్కింగ్ సో హార్డ్ ఇన్ ద మిడ్ నైట్. సో అది కూడా ఫ్యామిలీస్కి దూరంగా ఇక్కడ పడుకుంటూ, తిన్నారో లేదో కూడా తెలీదు. సో సీరియస్లీ లైఫ్ ఈజ్ నాట్ సేమ్ ఫర్ ఎవ్రీ వన్. సో స్లీప్ వల్ల రాజశేఖర్ అన్న బ్యాక్ వెళ్ళిపోయాడు, ఫ్రంట్ సీట్ నాకు ఇచ్చిండు. సో ఇక్కడ నుంచి 220 కిలోమీటర్స్ లెఫ్ట్ టు అవర్ స్పాట్.
సో బ్యాక్ సీట్లో పరం అండ్ రాజశేఖర్ అన్న ఇద్దరు ఫుల్ టు స్లీప్లు ఉన్నారు. సో గూగుల్ మ్యాప్స్ త్రూ వెళ్తుంటే ఇది ఒక 1 వేలోకి తీసుకొచ్చింది. సో రెగ్యులర్ హైవే కంటే ఇది ఆల్మోస్ట్ 15 to 20 కిలోమీటర్స్ తక్కువ ఉంది. సో ఇక్కడ నుంచి ఎగ్జాక్ట్గా ఆల్మోస్ట్ ఇంకా 177 కిలోమీటర్స్ లెఫ్ట్. సో యాక్చువల్గా 257 చూపించింది, బట్ కొన్ని క్యాలిక్యులేషన్స్ వల్ల అది 277 కిలోమీటర్స్ వస్తుంది మాకు. సో ఇక్కడ నుంచి మేము అనుకున్న స్పాట్ స్టిల్ 177 ఉందన్నమాట. సో ఆల్మోస్ట్ 60-70 కిలోమీటర్స్ తర్వాత మళ్ళీ నేషనల్ హైవే ఎక్కినాం. సో ఇది నేషనల్ హైవే 365 నర్సంపేట దగ్గర ఉన్నాం ఎగ్జాక్ట్ ఇప్పుడు మనం. సో ఇప్పటి వరకు మీమ్స్లో చూసి నవ్వుకుంటుండే, లైక్ ఏంటి అంటే వెన్ యూ బ్లైండ్లీ బిలీవ్ గూగుల్ మ్యాప్స్ అని ఒక చిన్న మేమ్ ఉంటుంది కదా, ఆ మేమ్ని చూసిన రోజులు నవ్వుకుంటుంటే. కానీ లైఫ్లో ఫస్ట్ టైం వరస్ట్ ఎక్స్పీరియన్స్ అయింది. సింగిల్ రోడ్ ఏదైతే ఉందో ఇట్స్ వాజ్ సచ్ ఏ నాస్టీ రోడ్. సో గుంటలతోటి డ్రైవింగ్ చేసిన బేబీకి చుక్కలు కనపడ్డాయి, కూర్చున్న నాకు చుక్కలు కనపడ్డాయి. సో సచ్ ఏ వరస్ట్ రోడ్ అనమాట. సో డోంట్ బిలీవ్ గూగుల్ మ్యాప్స్ అని నాకు ఇట్లా కొంచెం పర్సనల్గా ఇప్పుడు ఎక్స్పీరియన్స్ అయింది ఫస్ట్ టైం. సో ఇక్కడ నుంచి ఆల్మోస్ట్ మన డెస్టినేషన్ ఇంకో 111 కిలోమీటర్స్ ఉంది. సో అరౌండ్ టైం 1 hour 57 minutes చూపిస్తుంది. ఆల్మోస్ట్ ఇప్పుడు 2:11 అంటే ఎగ్జాక్ట్ 4 కల్లా మనం మన డెస్టినేషన్. మొత్తానికి నేషనల్ హైవే 365 నుంచి 163కి ఎంటర్ అయినాం జస్ట్ నౌ. సో ఇక్కడ నుంచి ఆల్మోస్ట్ ఇంకొక 103 కిలోమీటర్స్ ఉంది. సో ఎట్లా కొట్టుకున్నా సరే ఒక 1.5 hour జర్నీ పడుతుంది. సో ఎంత పొద్దున వెళ్ళి మనం ఉద్ధరించేది ఇట్లా ఏం లేదనుకోండి. సో టైం ఇప్పుడు 2:30 అవుతుంది. సో ఇన్ కేస్ ఎక్కడన్నా బెటర్ స్పాట్ కనిపిస్తే వీ విల్ టేక్ సమ్ రెస్ట్ అండ్ వీ విల్ స్టార్ట్ ది జర్నీ అగైన్ ఆఫ్టర్ టుమారో మార్నింగ్. సో ఆ స్పాట్ ఎక్కడ ఏంటిదని ఇంకా ఏం డిసైడ్ అవ్వలేదు. సో లెట్స్ సీ ఎక్కడన్నా మంచి ప్లేస్ దొరికితే. సో ఈ రోజుకి స్లీప్ అక్కడనే ఇక. సో ఈ క్యూట్ అండ్ ఏ లార్జ్ టాటాయిస్ అర్ధరాత్రి 4 గంటలకి ఇది రోడ్డు దాటనికే ట్రై చేస్తుంది. సచ్చి కూర్చుంటుంది. అమ్మో, ఈ కాళ్ళతో కూర్చున్నది దీనం. దీనికి గోర్లు కూడా భయంకరంగా ఉన్నాయి, మస్తు పెద్దగా ఉన్నాయి. టర్టిల్ యొక్క వాక్. సో ఇంత నైట్ ఫారెస్ట్లో ఇది చాలా యూ కెన్ ఎంజాయ్ ఇట్. సచ్ క్యూట్ టాటాయిస్ కదా, పాపం భయపడుతున్నట్టుంది. దీన్ని వదిలేస్తా ఇప్పుడు ఇక. దీన్ని హింసించుడు కూడా ఇట్స్ నాట్ రైట్. ఎర్లీ ఇన్ ద మార్నింగ్ 3:45 3:45 is the time right now. So deep down in the forest, ఫోన్లో టవర్స్ లేవు, సిగ్నల్స్. సో నో సర్వీస్ అని పడ్డది. నో గూగుల్ మ్యాప్స్ ఆర్ వర్కింగ్, నో సోషల్ మీడియా, నథింగ్ ఈజ్ వర్కింగ్ హియర్. సో స్ట్రైట్ అవే రోడ్ని పట్టుకొని అయితే పోతున్నాం. సో ఎక్కడన్నా ఆపి రెస్ట్ తీసుకోవాలన్నా లైక్ ప్యాక్ అవుతున్నాయి లిటరల్లీ చెప్పాలి అంటే. సో ఇంత డీప్ డౌన్ ఫారెస్ట్లో ఆగి రెస్ట్ తీసుకోవడం అంటే ఇట్స్ గ్రేటర్ దెన్ ఏ టాస్క్. సో లైక్ ఈ ఫారెస్ట్ దాటితే ముందు ఏమన్నా ఒక ఆపుకొనికే స్పాట్ ఏమన్నా వస్తే లైక్ ఇక్కడ లారీ ఉంది, లైక్ సంథింగ్ ఇష్యూ అయినట్టే ఉంది. బట్ ఏమైందో అర్థమైతే లేదు. లారీ దిగబడింది ఇక్కడ. TS 30T0711. సో తెల్లారగట్ల వితౌట్ స్లీప్ డ్రైవ్ చేసి ఇట్లుంటుంది అనమాట. సో గింతలు ఏం చూసుకోలేము. మన బాబాయ్ దింపేసిండు, బురదలలో దిగిపోయింది అసలుకి గుంతల. సో మొత్తానికి 4:47కి అనుకున్న స్పాట్ రీచ్ అయినాం. సో అరౌండ్ 11:40కి స్టార్ట్ అయినా మన జర్నీ 4:47కి అయిపోయింది. సో ఆల్మోస్ట్ 300 కిలోమీటర్స్ అక్రాస్ వచ్చేసాం. సో బ్యాక్గ్రౌండ్ చూడవచ్చు, లైక్ ఎవ్రీవన్ ఈజ్ ఇన్ డీప్ స్లీప్. సో నేను మాత్రమే మిగిలాను. సో ఐ విల్ ఆల్సో టేక్ సమ్ రెస్ట్, హ్యావ్ ఎ గుడ్ స్లీప్. అండ్ రేపు మార్నింగ్ నెక్స్ట్ వీడియోలో కలుస్తా. లైక్ ఎక్కడికి వచ్చాను, ఏమేమి చూస్తున్నాం, ఎవ్రీథింగ్ రేపు ఫుల్ టు కవర్ చేసేద్దాం. సో అంటిల్ దెన్ గుడ్ నైట్ ఆల్.